តើទេសភាពទូទៅនៃប្រទេសកម្ពុជាជាទេសភាពមានភិនភាកដូចយ៉ាងដូចម្ដេចខ្លះទាំងផ្នែកសង្គមកិច្ចទាំងផ្នែកសេដ្ឋកិច្ចនិងផ្នែកនយោបាយសំណួរទី2តើខ្មែរទាំងក្នុងស្រុកទាំងក្រៅស្រុកសង្កត់ថាវិស័យទាំងបីនេះគ្មានឯករាជ្យឬនៅក្រោមអំណាចនិគមនិយមយួនឬទេសំណួរទី3 តាំងពីបានឯករាជ្យក្នុងឆ្នាំ1964មកដោយបានឆ្លងកាត់សង្គ្រាមជាមួយយួនយកុងក្នុងទសវត្សរ៍ទី70និងឆ្លងកាត់កិច្ចព្រមព្រៀងទីក្រុងប៉ារីថ្ងៃ23តុលាឆ្នាំ1960តើកម្ពុជាបានឯករាជ្យភាពហើយឬនៅព្រោះអ្វីសំណួរទី4តើមានមូលហេតុអ្វីបានជាកម្ពុជាមិនទាន់មានឯករាជ្យបរិបូរណ៍ដោយតាមរដ្ឋធម្មនុញ្ញខ្មែរ សំណួរទី5តើអ្វីទៅដែលជាប្រភពនៃមូលហេតុនេះអាណានិគមយួនក្នុងដែនដីកម្ពុជាមែនឬទេអាណានិគមយួនដោយស្រមោលឬដោយជាក់ស្ដែងដោយសារកម្ពុជាមានរបបអយ៉ាងវាជាអ្នកជ្រោមជ្រែងមែនឬទេសំណួរទី6តើខ្មែរត្រូវធ្វើយ៉ាងណាដើម្បីរំដោះស្រុកចេញពីសភាពនេះបានសំណួរទី7 តើខ្មែរមានមធ្យោបាយអ្វីខ្លះដើម្បីរើបម្រាស់ចេញពីសភាពនេះជម្រើសទី1គឺការបោះឆ្នោតខ្មែរទាំងក្នុងទាំងក្រៅបានធ្វើរួចមកហើយតែមិនទាន់បានសម្រេចក្នុងការដកអំណាចរដ្ឋពីពួកអាយ៉ងនៅឡើយព្រោះនៅសល់វិវាទប្រជែងប្រជឹះក្នុងការបំបាត់សន្លឹកឆ្នោតមិនទាន់ដោះស្រាយគឺនៅរងចាំអន្តរាគមន៍ពីសហគមន៍អន្តរជាតិដោយសារតែ ទាំងគណៈបកប្រជាជនកណ្ដាលអំណាចទាំងគណៈបកប្រឆាំងទាមទារជោគជ័យរបស់ខ្លួនក្នុងការបោះឆ្នោតថ្ងៃទី 28 កក្កដាកន្លងមកនេះប្រជាពលរដ្ឋខ្មែរស្ថិតនៅក្នុងស្ថានភាពជាអ្នកអត់អោងនៅឡើយប៉ុន្តែពួកអាយ៉ងបានអូសបន្លាយស្ថានការឲ្យមកស្ថិតនៅត្រង់ស្ថានភាពឈរចារគ្នាតើខ្មែរដែលមានឆន្ទៈមោះមុតក្នុងការប្ដូររបប ព្រមទទួលយកស្ថានភាពចរចាដោយការពីឆ្នាំ1973ដើម្បីឲ្យមានរដ្ឋាភិបាលក្បាលពីរដូចមុនទៀតឬតើគណៈបកប្រឆាំងនៅរក្សាគោលជំហរមិនព្រមចរចារហូតដល់ពេលណាក្រហូតដល់ថ្ងៃស៊ីសុខស៊ីសងគ្នាក្រោមតុករួចឬយ៉ាងណាព្រោះហ៊ុនសែនលុយច្រើនណាបើគេស៊ីសុខស៊ីសងគ្នាក្រោយការបោះឆ្នោតមែននោះតើខ្មែរគិតយ៉ាងដូចម្តេចទៅវិញ តើយុវជនខ្មែរដែលជាដំតំពាំងស្នងរដ្ឋីគិតយ៉ាងណាដែរតើបញ្ញវន្តខ្មែរទាំងក្នុងស្រុកទាំងក្រៅស្រុកដែលបានខំគ្រប់គ្រងគណៈបកប្រឆាំងសង្គ្រោះជាតិមានខកចិត្តឬទេតើអ្នកសាព័ត៌មាននិងអ្នកទទួលខុសត្រូវវិទ្យុតាមប្រព័ន្ធអ៊ីនធឺណិតខ្លះដែលខំបំពងសម្លេងដូដូរបស់គណៈបកប្រឆាំងមានវឹកបដិសារីចំពោះការសម្រួចសម្លេងនេះតម្រង់ក្បាលខ្មែរទៅជួលនឹងជញ្ជាំងដោយសប្តាហ៍នេះទេ តើនៅសល់ពាក្យអសុរសណាទៀតទេចំពោះអ្នកដែលមិនយល់ដោយពួកខ្លួននោះតើពួកអ្នកវិភាគនយោបាយដែលប្រកាសថាខ្លួនជាអ្នកវិភាគឯករាជ្យនោះនៅសល់យោបល់វិភាគបងវ៉ែទឹះប៉ុន្មានទៀតដើម្បីឲ្យខ្លួនស្ថិតនៅជាអ្នកឯករាជ្យពិតនោះតើប្រជាពលរដ្ឋខ្មែរនៅតែមានជំនឿថាស្ដេចផែនដីបច្ចុប្បន្នដែលជាស្ដេចចាំតែប្រថាប់ត្រាឲ្យពួកអាយ៉ងនោះអាចមានលទ្ធភាពបង្រួបបង្រួមជាតិក្នុងលទ្ធិប្រជាធិបតេយ្យបានទេ តើប្រជាពលរដ្ឋខ្មែរនៅតែជឿថាការបោះឆ្នោតជាមធ្យោបាយអហិង្សាតែមួយគត់ដែលប្ដូររបបផ្ដាច់ការនិងដេញយន់ចេញពីស្រុកមែនឬតើប្រជាពលរដ្ឋខ្មែរជឿលើច្បាប់អន្តរជាតិថាអាចដោះស្រាយបញ្ហាខ្មែរបានទេតើប្រជាពលរដ្ឋខ្មែរមានជំនឿឬកម្លាំងសាមគ្គីជាតិដើម្បីសម្រេចរាល់តម្រូវការនិងរាល់បំណងរបស់ខ្លួនមែនឬទេបើជាជំនឿប្រកបនិយមមែនតើកម្លាំងសាមគ្គីនេះ រកបានមកតាមរបៀបណាដើម្បីឲ្យរំដោះជាតិដោយអហិង្សាបានចេញពីអាណានិគមនិយមយួនបើជំរើសយកការបោះឆ្នោតធ្លាក់ទឹកទៅហើយនោះជំរើសទី2គឺការធ្វើបដិវត្តកាឈូកបានព្យាយាមយកបញ្ហាបោះឆ្នោតមកវិភាគជូនពិចារណាដើម្បីឲ្យបងប្អូនពិចារណាអំពីរឿងត្រូវធ្វើពហិការតាំងពីមុនពេលបោះឆ្នោតមកម្លេះប៉ុន្តែខ្មែរយើងចូលចិត្តតែ គូមុននឹងគិតក្រោយយ៉ាងណាមិញបោះឆ្នោតហើយសង្កេតទៀតពោលគឺបង្កើតបញ្ហាថែមឬបញ្ហាដែលត្រូវដោះស្រាយនោះទៅវិញដូច្នេះបដិវត្តកាឈូកសូមសួរថាតើបងប្អូនប្រជាពលរដ្ឋខ្មែរគិតធ្វើដូចម្តេចទៀតគ្រាដែលទឹកដល់ច្រមុះយ៉ាងនេះ
ខ្មែររួមចាំដល់ថ្ងៃណាទើបនាំគ្នាធ្វើបដិវត្តដោយអហិង្សាដែលបដិវត្តកាជូបបានជំរាបអំពីគោលដៅបាយ៉ាងអំពីយុទ្ធសាស្ត្រត្រួសត្រានិងអំពីរចនាសម្ព័ន្ធដើម្បីទំដោះឲ្យរួចផុតទៅហើយ ការបោះឆ្នោតនៅថ្ងៃទី28កក្កដាឆ្នាំ2013បានកន្លងផុតទៅហើយគឺមានលក្ខណៈដូចដែលយើងបានអធិប្បាយទុកមែនព្រោះគោចូលបោះលំអៀងបញ្ជីបោះឆ្នោតបន្លំបន្លំមានឈ្មោះខ្មោចជាង 1លានលុបឈ្មោះខ្មែរពិតៗជាង 1លានដាក់ឈ្មោះយួនរាប់លានលក្ខណៈបកប្រជាជនច្បាប់យក 68%យកអំណាចដោយរបបផ្ដាច់ការអាយ៉ងយួនប្រជាជាតិខ្មែរមិនត្រូវប្រគល់អំណាចខ្លួនឲ្យអ្នកដឹកនាំខ្មែរក្បត់ជាតិជាដាច់ខាតមានតែធ្វើបដិវត្តការឈូកទេដែលអាចមួយរំដោះប្រទេសកម្ពុជាចេញពីយួនបានពីរំលំរបបផ្ដាច់ការហ៊ុនសែនបកប្រជាជនបានបីទៅបន្តមកអាចកសាងស្ថាប័នឯករាជ្យនិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យបាន តាមការបោះឆ្នោតខ្មែរមិនអាចទាមទារយកឯករាជ្យកម្ពុជាពីយួនបានទេពុំអាចរំលំរបបផ្ដាច់ការហ៊ុនសែនបានទេនិងពុំអាចអនុវត្តលទ្ធិប្រជាធិបតេយ្យបានឡើយតើប្រជាជាតិខ្មែរត្រូវយកអធម្មនុញ្ញភាពជាលើកទី2នៃរបបសព្វថ្ងៃទៅធ្វើអ្វីតើប្រជាជាតិខ្មែរជាពិសេសយុវជនខ្មែរត្រូវយកអំណាចដែលស្ថិតនៅក្នុងកណ្ដាប់ដៃរបស់ខ្លួនដោយចៃដន្យទៅធ្វើអ្វី សូមស្ដាប់សេចក្តីអធិប្បាយពីយុទ្ធវិធីនៃបដិវត្តន៍ការឈូកនៅក្រោយថ្ងៃបោះឆ្នោតដោយលោកឧចរដោយខាងក្រោមនេះជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកការរៀបចំបោះឆ្នោតបន្លំមិនសេរីមិនយុត្តិធម៌ដោយកោចបោ ឧបករណ៍ជុំក្បត់ជាតិហ៊ុនសែននិងបកប្រជាជនបានកន្លងទៅហើយពីថ្ងៃ28កក្កដាឆ្នាំ2023បកប្រជាជនហ៊ុនសែនស្នើយក43%នៃចំនួនអ្នកបោះឆ្នោតឬ63អាសនៈទុកថា45អាសនៈឬ40%ក្បៀស4%នៃប្រជាជនបោះឆ្នោតឲ្យបកសង្គ្រោះជាតិនេះបើតាមការប្រកាសខុសច្បាប់របស់ខៀវកញ្ញរិទ្ធបកសង្គ្រោះជាតិអះអាង គេបានយ៉ាងតិច63អាសនៈគឺពី63ឡើងដល់63អាសនៈបកសង្គ្រោះជាតិស្នើសុំឲ្យមានការបង្កើតគណៈកម្មការស៊ើបអង្កេតដែលមានគណៈបកទាំងពីរកោចបអង្គការជាតិនិងអន្តរជាតិចូលរួមផងកោចបបដិសេធដោយយកលេសថាមិនមែនជាភារកិច្ចរបស់គេទេថ្មីៗនេះហ៊ុនសែនក៏បានយល់ស្របតាមក៏ប៉ុន្តែបញ្ហាខ្មែរធំធំ ដែលអូសបន្លាជាង30បួនឆ្នាំមកហើយនោះនៅតែជាបច្ចុប្បន្នភាពដដែល1ស្រ្តីយួនអាណានិគមឈ្លានពានទី2ប្រកបតជនហ៊ុនសែនបកប្រជាជនក្បត់ជាតិអាយ៉ងយួនដែលមិនរៀតហយក្នុងការប្រើកលល្បិចបន្លំបន្តយកអំណាចទេ3លទ្ធិប្រជាធិបតេយ្យខ្លាំងខ្លាយតាមការបោះឆ្នោតគ្មានសេរីយុត្តិធម៌និងមិនលែងបន្លំសំណួរតើបកសង្គ្រោះជាតិនិងសម្រេចចិត្ត យ៉ាងណាទី1បន្តលេងប៉ាហីស្ទឹងភ្នែកជាមួយប្រជាជាតិខ្មែរដែលសប្តាហ៍ថ្ងៃនេះធំទៅធំទៅខ្លាយជារលកស៊ូណាមីប្រជាពលរដ្ឋហើយបែរជាសុកចិត្តទទួលយកថា55អាសនៈដើម្បីក្បត់ហើយដើរតួនាទីដោយកាល21ឆ្នាំមកហើយនាទីជាបកសុំក្រុមក្បត់ជាតិបន្តទី2ប្រើវិធីស៊ូណាមីអហិង្សាបន្តទាមទារឲ្យមានការអនុវត្តលទ្ធិ ប្រជាធិបតេយ្យត្រឹមត្រូវតាមការបោះឆ្នោតដោយសេរីយុត្តិធម៌សាជាថ្មីក្រោយពីដេញយួននិងដេញហ៊ុនសែនតាមអនុសាសន៍18ខនៃអង្គការសហប្រជាជាតិ ខ្ញុំសូមនិយាយពីការកកើតនៃមហារលកស៊ូណាមីបដិវត្តន៍នេះដូចតទៅ 34 ឆ្នាំហើយដែលប្រជាជាតិខ្មែរចាញ់បោកអ្នកដឹកនាំខ្មែរនិងអ្នកដឹកនាំយួនក្នុងពេលនេះគឺខែកក្កដាឆ្នាំ 2013 នេះឬនៅតាមសតវត្សទី 21 នេះប្រជាជាតិខ្មែរជាពិសេសយុវជនខ្មែរនៅគ្រប់ទិសទីពាសពេញពិភពលោកតាម Facebook អ៊ីនធឺណិតកំពុងនាំគ្នា
ាហោះហើរលើប្រឡូកស៊ូណាមីនេះក្នុងកតបកិច្ចដ៏ពិសិដ្ឋមួយគឺនាំគ្នាងើបទាំងអស់គ្នាដេញញាធ្វើបដិវត្តឲ្យបានសម្រេចគឺមួយដេញយួនដណ្ដើមយកឯករាជ្យ2រុំលំរបបផ្ដាច់ការក្បត់ជាតិហ៊ុនសែនបកប្រជាជន3អនុវត្តលទ្ធិប្រជាធិបតេយ្យឲ្យបានដូចនៅក្នុងពិភពលោកព្រោះយួនសប្ដងៃកំពុងត្រួតត្រាខ្មែរគ្រប់ផ្នែកតាមតបតាមសេដ្ឋកិច្ចតាមរដ្ឋបាលតាមរយៈបកប្រជាជនហ៊ុនសែនផ្ដាច់ការក្បត់ជាតិដើមបញ្ច្រាស់ចរន្តស៊ូណាមីនៅថ្ងៃ28កក្កដានេះបកប្រជាជនហ៊ុនសែនបានហៅរោគជនជាតិយួនរាប់លានអ្នកឲ្យមកបោះឆ្នោតប្រឆាំងប្រជាជាតិខ្មែរបន្លំយកឈ្នះបើយើងនៅបន្តរស់ក្រោមអាណានិគមយួនក្រោមអំពើផ្ដាច់ការហ៊ុនសែនបកប្រជាជនខ្មែរអត់កិត្តិយសអត់មានជីវភាពសុខសាន្តសប្បាយរុងរឿងទេខ្មែរពុំអាចពឹងលើបកប្រឆាំងដែលស្រែកទាមទារឲ្យដូរតាមតែបបោមួយតែតាមការពិតជាបកសុំក្រលំបត់ជាង21ឆ្នាំនោះទេពុំមែនអះអាងថាធ្វើការផ្លាស់ប្ដូរបដិវត្តន៍តែនៅបន្តសងំរស់នៅក្នុងវាំងជាមួយពួកសក្តិភូមិនោះទេព្រោះជនត្រាច់ការហ៊ុនសែនបកប្រជាជនជាជំក្បត់ជាតិជាខ្មែរក្រហមកុម្មុយនីសជាអក្រិតជនលើប្រជាជាតិខ្មែរបកនេះបំរើយួននូពនីយកម្មតាំងពីឆ្នាំ1951មកយួនបានជ្រើសរើសយកអ្នកដឹកនាំខ្មែរថោកទាបក្បត់ជាតិទាំងនេះមកប្រើដើម្បីសង្ដំទឹកចិត្តខ្មែរកុំឲ្យបះបោរឬបំរាស់ទាមទារយកឯករាជ្យប្រជាជាតិខ្មែរត្រូវតែដេញហ៊ុនសែនឲ្យចេញពីអំណាចជាដាច់ខាតដូច្នេះយុវជនឬប្រជាជាតិខ្មែរត្រូវតែកសាងរបបសេរីប្រជាធិបតេយ្យឲ្យបានជាដាច់ខាតមិនត្រូវបង្អែបង្អង់ទៀតទេគឺជាគោលដៅដែលខ្មែរអាចសម្រេចបានតាមការប្រឆាំងតអភិវឌ្ឍបច្ចេកទេសដើម្បីគោរពច្បាប់រក្សាទំនៀមទម្លាប់រក្សាសិលធម៌មានន័យថាខ្មែរត្រូវតែដូររដ្ឋធម្មនុញ្ញដើម្បីដណ្ដើមយកឯករាជ្យជាតិព្រោះរាជានិយមទី2នេះបានសញ្ញាសន្ធិសញ្ញាបំពេញបន្ថែម2005ធ្វើឲ្យការប្រគល់ដីទៅយួនមានលក្ខណៈស្របច្បាប់ស្ដេចពុំអាចឆ្លើយថាខ្លួនបានសញ្ញាហើយតែខ្លួនអត់កំហុសនោះទេដើម្បីបដូរគំនិតគេត្រូវតែបដូររបបគ្រប់គ្រងគឺបដូរគំនិតគ្រប់គ្រងអាក្រក់ចោលតាមការបំបត្តិអំពើអយុត្តិធម៌ដើម្បីលទ្ធិប្រជាធិបតេយ្យតើមហារលកស៊ូណាមីនៃបដិវត្តិការឈូកខ្មែរនេះមានប្រភពមកពីណាជានោះកើតនៅថ្ងៃ31តុលាឆ្នាំ1922ឡើងសោយរាជ្យឆ្នាំ1941បារាំងប្រគល់កម្ពុជាក្រោមឬកូសាំងស៊ីនឲ្យយួនត្រួតត្រានៅថ្ងៃ4មិថុនា1949នៅឆ្នាំ1954មានសន្និសីទរីណៅស្ដីពីឥណ្ឌូចិនមានការប្រកាសឯករាជ្យ1953តែក្រោយពីសន្និសីទរីណៅយួនបន្តនៅលើដែនដីខ្មែរដដែលអញ្ចឹងហើយបានជាមានការទម្លាក់ស្ដេចជាអនុព្រោះគាត់ក្រញ៉ឹងក្រញុំជាមួយយួនឲ្យយួនប្រើផ្លូវហូជីមិញនៅទសវត្ស70គឺមានថ្ងៃ18មីនា1970តែខ្មែរសាធារណរដ្ឋពុំបានសម្លាប់ស្ដេចនេះទេជាហេតុនាំឲ្យមានគ្រោះថ្នាក់គឺស្ដេចនេះអាចសម្លាប់ខ្មែរនៅពេលក្រោយមកអស់74លានអ្នកខ្មែរបង្កើតសាធារណរដ្ឋនៅខែតុលាឆ្នាំ1971របបខ្មែរក្រហមឈ្នះនៅថ្ងៃ17មេសា1975រហូតដល់ថ្ងៃ7មករា1979យួនវាមករាជបាតខ្មែរពីថ្ងៃ7មករាឆ្នាំ1979រហូតដល់សប្ដងៃគឺ2013គឺ34ឆ្នាំហើយគេរៀបចំទួបចាប់ពីថ្ងៃ2ធ្នូ1978មកម្លេះដោយយកខ្មែរមានប៉ែនសាវ៉ាន់ហ៊ុនសែនជាស៊ីមជាអាយ៉ងយួនយើងត្រូវមើលអតីតកាលទើបយើងមើលឃើញផ្លូវដែលត្រូវដើរទៅអនាគតកាលបដិវត្តការឈូកកើតមកពីសោកនិន្នាការនៃព្រឹត្តិការណ៍ទាំងនេះគឺមានដំណាក់កាល4 1គឺកំណត់ទាមទារឯករាជ្យរំលំរបបផ្ដាច់ការហ៊ុនសែនបកប្រជាជននិងកសាងសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យមិនមែនជាកំណត់កើតឡើងដោយឯកឯងនៅក្រៅ
ประวัติศาสตร์ขมายนุเต้ปีเยื่องบ้านทลังทลายปีไฮพอลในปะเดวัดนี้เกี่ยวหมกหายใบเยื่องก็สำหรับเธอปะเดวัดนี้อ่อยบ้านสำหรับอ่อยบ้านแต่ตัวจบใจพรัวเชียร์เมียร์เกียแต่มวยก็บุญไอ้เหล่านี้ดาวเปลได้เยื่องเธอเธอปะเดวัดอ่อยบ้านจบใจหายคือเธอเรามัดโชบายหนึ่งยศถวิธีอะหังซาตามสมัยตมเนิบเชียร์มวยประเทศเกียรติขมายจังมุ่งเชียร์ไปเสียเชียร์มวยประจุนขมายเธออันนี้ว่าตามสกเพียสัตขมายมวยแต่ปูธาเพื่อไว้เพื่อไอ้หายกลมตกลอยบังการเกย์ตาประชิดจิตขมายตรดสไรกาสเตนโยบายสัตว์ไงยังไม่ขนมสัพเพชวบจุดโดดไรโจขนมตรูสัตว์ไงนี่ขมายตรยโกลได้ต่างใบในปะในวัดกาชุบหมกชโลมือมุ้ยเชี่ยวเวียงกับอ้อยกันนะปะสองกรุจีดเนี่ยนโยบายขมายเบาประประชีจีดบานโตแต่เตี้ยปีปลัวเนี่ยเมียนชั่วจวบเชี่ยดำนางเรียเก็บปรองเปรียบทะเลกบันโจรวมปีทีเต่าตัวเงี้ยบังการสัพเพชอบฉบับนำใบกาเปียกับไอระบกเกในอันลงหกสัตว์ไงกลอยปีกาบอสนาบนี่โดดเลิกมนมนเตียหายก็คือประเทศเจ็ดทำไมใจเธอปฏิกรรมกลมต่อตัวสควอลตะพอลบ่นล้ำในกาบอสนาบนี่ผู้อำนาจใจเมาปีประเทศเจ็ดผู้คนสารบ่นล้ำบ่นล้ำข้อคือปฏิกรรมมันเอาจะจบชั่วโมงเชื่อดำนางเรียกคลายเชื่อดำนางเรียกขนงสับเพี้ยทั้งไงดำโบงอ้อยบานตามจำนวนสลบฉบับรัฐธรรมนูญคือยังใส่ปอยเมียนมาร้อยมาภัยเนี่ยรู้เจียกาบอชนาทบันเล่มบันล้ำเมียนชมุดตัวเมียนยวนหมกบอชนาทเมียนกาบบัตสถิเนี่ยบอชนาทในปุรัตหลักแบกมาอัตตอนเมียนลทธิประชีตปฏัยตียังเติร์นอำเภอเนื้อเอาอังกาสหประชีจิตช่วยเรียบจำกาบอชนาทล้างวินโกเชิดการบัชนาทบันเล่นบันล้อมด้วยใช่ไหมประเทศเชิดขมายอาจปราอาทอมมันล้นหยาเพียบในรัฐการประเทศเลือกในปีนี้ดังใบเรื่องกรมประชาชาติอันตรกาหรือรัฐบาลบันดาสังคือเชิดสิทธินั่งอำนาจระบบประเทศเชิดขมายจังมูลเรื่องเรื่องดำนางต่างนี้อ่อยบานตุลุ่มตุเลียในขนมอันตรกาดังใบบัญชีท้าเชิดการอนุวัตหลักที่ประเทศตะปตัยดังใบการบัชนาทโดยสไลหนึ่งยศติดทัวเรียบจำกับบัชนาทมาลองเทียบกรมการตรวจปินในองค์การสหประชาชาติข้อดำเร้าไอ้กรมประชาชาติอันตรกาดอสไลปัญหาพรมแดนเชียบันต้นตามระยะกิจกรมเปลี่ยนปารีไทยมาภายใบตุลาหมวยปอนประมวลโดยการสมุยเมียนกาลุกเจ้าสันที่สัญญาเลียนเนียมวยปอนประมวลโดยจัดสับประมวลมวยปอนประมวลโดยแปดสับปีมวยปอนประมวลโดยแปดสับใบมวยปอนประมวลโดยแปดสับพรำหลังปีปอนพรำหลังสมชนะไอ้ลบกับปรมเพียงเสียมยวนชนะไม่ป้อนปรมบุญโดยกายสับปรมเปิลได้ควดมันเอาทำไมเมียนสัตย์เลยเฉพาะสมบัติอันตรจิตในครองชุ่มสมบัติเสียมเจดามโง่บังคับไอ้ตะประเจี๊ยนฮอนไซน์จอกเซนปีอำนาจได้ครูนบานพลอนปราอกัตกรรมสมรสประเจี๊ยจิตเต้บ่มรายวนบอติเชียนเปลี่ยนเชียงสามสับฉน้ำให้เพื่อดชนะเต้ประเทศขมายเรือด้วยปีอำเภอปลายกาขบักเกียรติจ่อขมายเตยลบรัฐธรรมนูญสับไทยนิจาวคือชั่วกรมประชาธรรมนูญกรมประชาประดิษฐ์บาลังกรมประชาตุลาการละคือเตยทูตปฏิวัติการชุบเต้ประจีจิตขมายเป็นสถิตโดรัฐธรรมนูญบ้างเต้ปรมดอกประเทศบ้านช่อบางการกรมประชาจรขั้วดำใบสาเซรัฐธรรมนุนหรือก็บัชนาวดอยสไรยุติทอสันเต็บเรือสเพียธรรมนุนอ้อยสาเซรัฐธรรมนุนเจียกราวตามแบบบทเนียนได้ไปพบโลกชลบปานเธอรวยมหายปะเลวัดกาชุบบานเรียบรวบตัวตัวกาปิทไงมาให้ประมวยกะกระดาปีปอนละใบมนไงบัชนาวรวยมหายเป็นนุปะเลวัดกาชุบบานอ่ำเปียงเนียอ้อยประจีจิตขมาเธอแปะไอกาเมตบอสนาวรู้ยังดังท่าปะประชีชนนังปราวิธีบันลำครบแบบยางดับใบชเนี่ยดับใบบันตอมนะเอาไว้ไว้ได้ปะเลวัดกาชุบบานในเยเปนุคือบานการเมียนแมนบาประชีปรอดหรือประชีเจ็ดขมายบังการสมพิษออกคลังคล้านุกเกอไอดอสไลปัญหาปีขังเลือบานคือมวยดังรบบรายการหงสันปีอันวัดลัทธิประชีตะปไตยในสติบายคือปัญหาไอกระดิษได้ประชีจิตขมายหนึ่งดอกสลายเจมวยอันตรายการในยกัดได้ประชีจิตขมายเตรียมบำเพ็ญอ้อยบ้านจบใจ
มวยคือดังดามไอกรีในประเทศกัมพูชาเชียงแต่ตันดาสัตว์ตะวันมกให้ได้และดักนอมขมาพลื้อคว้าฉันแต่สกจัดกระบอกเทียบยกประโยชน์บกกลจิตถมเป็นบัชนาประเจียจนหงสารใบเชียบันดาวอ่อนจนเชียดยวนมกบัชนาประชังขมาขมาเป็นเตยอ่อนยวนโกนจางโฮจิมันมกยกตึกได้ขมาแบบนี้เจียดได้ข้ามตอนนี้คือเจียการรำลึกคล้ายๆในประวัติศาสตร์ขมาฉน้ำมากรประบุร้อยหาสับมวยคายกลมแผลโฮจิมันบังการกันนะปะกอมมันนี้อันดุจันได้นกน้องนู้เมียนกันนะปะยวนกอมมันนี้กันนะปะเลี้ยงกอมมันนี้นั่งกันนะปะขมายกอมมันนี้ฉน้ำมากรประบุร้อยหาสับใบขมายบานไอกระเดียตามกาประกาศบอสเซฮานุฉน้ำมากรประบุร้อยหาสับบุญเมียนซันสัตว์สินไนสำไรประกอลไอกระเดียเอาอันดุจันแต่ยวนแบบอัดครบสติโกรบสันนิสัตรีนายนิตีง่ายดับลำใบมีเนียมวยปอนประบุรอยจัดซับปอดขมายเทวปาตกรรมดังยวนจะมวยลกลนนอนสริมตะเอาเจงปิศขมายขมายกระหอมเชนียการกัดอำนาจปิทง่ายดับลำเปิลเมษามวยปอนประบุรอยจัดสับรำกระโฮดดอนง่ายประเปิลเนปรามวยปอนประบุรอยจัดสับประบุนปลุกไซยานุยวนหนึ่งกรมนิจันจุยง่ายปีธนูมวยปอนประบุรอยจัดสับประบุนยวนบังการอรันนาเซสังกรุจิตดำใบบังตอนหรือโยบายเล็บตะไดขมายประเปิลนักรามวยปอนประบุนรอยจัดสับประบุนยวนเฉลียนเปียให้บังคอมเอากรมเชียร์สมพลแสนเฮงสำรันสิงเย่สัมทิสัญญาขบักมวยปอนประบุนรอยจัดสับประบุนมวยปอนประบุนรอยแปดสับปีมวยปอนประบุนรอยแปดสับใบมวยปอนประบุนรอยแปดสับพรำคือเชียร์สัมทิสัญญาบัมราอ่านหน้าในกรมยวนมาไพ่ใบตัวลามวยปอนประบุนรอยกายสมวยเมียกับพร้อมเปลี่ยนปารีแต่ยวนหนึ่งขมายมันบางกว่ารบตีปีปวนพรำยวนบังคอมอาเมียนสันทิสัญญาบำเพ็ญบันทายบดเทียดแต่งสลายแต่งเหน่ยเมินขมายดำใบพระดอสุปุลพิบอ้อยอานานิกรมยวนในชนะไม่ปวนประบุนรายการสักใบยวนหนึ่งคนแสนหนึ่งปุ๊ส้มกระลุมกบดเทียดบ้านบังการเรจีนในยมตีปีคือเมียนคนแสนเชียซิมเฮงสำรันซีหันุซ้อมหลังซีกายสักคาละตีปีคือดำใบรวมล้มระบอบรายการชมสมรวมลักปีระบบพลัดกาปะประเชียชนคนแสนได้ปีชนะเมื่อปวนประบนรอยกายสดใบบ้านตัดตัว51อาสนะแต่กินอมคเนียกลุ่มเรียมทวยอัปปกลมบรรทบปิกากลุ่มเรียมคนแสนบ้านตัดตัวเนียเจียนในยุรัฐมนตรีที่ปีทั้งไอ้พรำประมวยกะกระดาเมื่อปวนประบนรอยกายสดประเปิลคนแสนเฟือรับประหากระดาวอำนาจแต่งออกเมื่อปวนประบนรอยกายสดประใบเมื่อปีปวนใบปีปวนประใบเมียนกาบอชนอตบอลลอมปีปอนดับใบนี้เมียนกาบอชนอตบอลลอมเตี๋ยบอลลอมครบแบบยางเมียนแต่งยกยวนหมกจุยบอชนอตให้เจียงเอาคณะปะสังครูจิตโจรวมดับใบอากาบอชนอตสอบฉบับตัวเชียบอร์ตีเมียนสหรัฐอเมริกาเอโรปีอัตตัวสควอลก็ได้โดยฉะนั้นยวนเลือกบังตบกรมอายองยวนตั้งปีชนะเมื่อปอนประบุรอยจัดสับประใบเมาคือทั้งไอปีธนูเมื่อปอนประบุรอยจัดสับประใบยวนบังการระนาเซสังครูจิตเชียนและสำหรับเล็บยกประเทศขมายเป็นนุพามันลงประกาศหาสถานการณ์ในอันดูจันมันอาจเวิร์ดทอยกลอยบางตีปุ๊บคือยวนปองเล็บยกอันดูจันออยข้างแต่บานขมายเอ้ยกล่าวแรงขมายเริ่มต่อสู้บังคอมออยยวนกูรบสถิตขมายโดดในมณฑลนำเหมยปอนประบุรอยหาสับบุญอันจังปุ๊บคือขมายเริ่มหลุมล้มระบบรายการฮอนแซนปะประจิตจนออยบานเสียดได้ขาดดูชนะปะเดวัตกาชุกคือเจ็บปะเดวัตจำบัญญัติอังสาสำหรับประเทศเจ็ดขมายใบคือก่อสร้างสถิตไรเพียบนั่งหลักที่ประเทศตะปไตยขมายยังจ่าเตยแต่ต่อสู้ดำใบช่วยคนใจเยื่อจมนอนกล่าวกรมกฐาเยื่อจะหายหัวเปลหายลูกบรัดอาดัมประเทศยูมันไรวอร์ประจำอาซีเมื่อคืนอำเภอปลายกากรมกรัวซาฮอนซานปะปุบักนะประเทศนิมวยนิมวยเตยกาเปลยูริชับดำใบอนุวัตหลักที่ประเทศตะปไตยตามกากรบฉบับตามกาบังการกรมรัฐอภิวัตสัตย์ไก่กฤษเชียซะตำแหน่งตำนองอันตรายเชียดในขนมอาเซียน
ในขนมปีพบโลกหลักย่อมนั่งในเย่ปีจำนักคลังนั่งจำนักซอยในปะในวัดกาชูขมายจันเบาบอลเตะจันเบาเนี่ยดักนอมเรียกเจียนในยมก้มเหมือนนี้สักในภูมิอายองยวนตาเกี่ยกรรมระบอกขมายหรือเกี่ยเวสนาระบอกขมายจันเบายวนพวกขมายอัดบานนอมเพลินลบสันติสัญญาเหมยปวนประมวลรอยจัดสับประมวลเหมยปวนประมวลรอยแปดสับปีเหมยปวนประมวลรอยแปดสับใบเหมยปวนประมวลรอยแปดสับพรำตาบายจะนอมคเนียสิเงสันติสัญญาปีปอนปรามบันทันเตียตัวใต้กลมนัดสักในภูมิในยมเรียเชียนในยมกบฏเชียแตงกลมมันในยมแตงเรียเชียนในยมที่เป็นฉันเบามโนกลมวิเชียกลมมันในตัวขมายเป็นกลมนัดสักในภูมิแบบโดยขมายดักนอมจ่าจ่าตัวจังบานแต่อำนาจจังบานแต่ทรัพย์สมบัติตัวคล้วนใบเฉียนกบฏเชียไอ้ตัวดาวผมตอนกาวีวอดอันตรายเชียรู้ละงงใบขมายมันเห็นปลาเสรีเพียบเต้พวกขมายหลังงงเมียนพนัดกลุ่มนัดจ้ากลุ่มเรลพวกขมายเนี่ยดักนอมเมียนกลุ่มนัดสักในภูมิจ้องแต่เธอทมตรวจตราสรกดักกามันคอมกายคลวนหายวิวัดคลวนอ่อยโดดเนี่ยดักนอมปลดเตจัดคางยืนเนียนเนียเต้คละใบเฉกบัดเชียดักกาแบบเฉียนแปะกายปรุงเปรี้ยตายเฉียดกายกรอบปื้อคละเธอเจ้ามักยาหลักมันจ้องหรือก่อขมิ้นสมัติเพียบเธอออยปลดเตคลายเชียนิเตอเตปลุกผมอายรมลบสถิขมายดอกเตจิตบานขมายจัดประวัติเพียครวดหมกบอร์เตตาเจกรรมอักรอหรือก็เจียสำนางขมายขมายอายดอกยกเมรียนเชียววิจเมียนมกบำราประเทศเนี่ยเพียครวดนั่งเนี่ยจำนาสลบแต่งจ้าแต่งขมายบังคอมชัดบังคอมกายรู้เจกาจำบัดเตยแต่จ้าเจ้าสลบดำใบบานสกอร์บอร์เตดำใบบานตะตัวลุยกะตามกาเงียตามการรกสีดำใบบานตะตัวการเรียนสูตรดำใบสกอร์อาริยทอบอร์เตนิโยบายปัจจัยวิทยาเรียนบำเพ็ญการเงี้ยเมื่อเคยการอภิวัตไปพบโลกหายทางการเปรียบเทียบแต่คลายจะก้นประโยชน์ละอ้อตะวิ่งนำไปช่วยประเทศเชียดยืนปลัวชัดเจียดในยมบานริกรึงมอมทนายทวิกาเกกบานพญาลุยไปสรกให้การลางเสียเรียงรอชนำเกตตัวจำแนดดังจิตใจอยู่ประจนเชี่ยจำแนดดังขปงขปัวกิช่วยประบังหานใจจายจำปัวอยู่ประจนหรือบองโอนในสรกขมาขมาเมื่อเคยให้แจปิจารณาไว้ช่างมันโดยตรงกายขนมอันดงเตี๋ยขมาเมียนกำนัดโจลช่วยสรกตามสมัติเพียบเรียงเรียงครวนรูกเกสรลังโครซาหนึ่งเมียโตปรเตเกขมาเมียนกาดังจานเมียนกาปิสาวรังหนึ่งเมียนกำนานสัมเพเรียปลวกเกชวดเชียบยุลให้อนุมัติยกลัทธิประเชียตปไตเกเมื่อเคยมัดโยบายจานดับใบก่อสร้างเชียบขมาคลายสรกคือจะกำลังปะในวัดดับใบผลักโดตามกาประหังซาปะในวัดกาชุกคือเชียบปะในวัดทำไมสอนล่างสำหรับขมายได้ประเชียจิตเนียนเนียมันได้สกอลปฏิวัติกาชุกอันวัดยกกาสันดอกอาหังสาใบพุทธศาสนาใต้มันแม่นสุ่มกับลมโคชบับขบดเชียนุเตยกพุทธศาสนาเพื่อจะอุปกรณ์นุเตสำรับตามการวิวัติพบโลกคือจะกาจำบัดนะให้ตรกาจำเนดังนังการเรียนสดกรุภายยกองกาสาหะประเจี๊ยบเชียบองโกลยกกระปรมเปลียงปารีมาเผยใบตุลามาปอนตันบวนโดยกายสดมวยเจ้าปะคอชิชบับอันตรายเทียดปะเดวัดกาชุกปังเลสาหะรับอเมริกเอรบอาเซียนออสเตรเลียปลวกปะเดวัดกาชุกมันปราหังซาเตสมัยนี้ไปพบโลกเมียนตุลากาอันตรายเทียดหายองกาตุลาการอันตรายนี้หนึ่งกัดตัวชนอกรัตเนียนี้บาอกรัตชนดังนู้มันบำรามนุษย์เชียดหายังเตรบังหายไอบอลติดังท้าจนจิตขมายปมแมนเชียนเนี่ยหลงงงคลายอัดฉันเลยอันวัดเยาปะเลยวัดแบบมโนกรมประเชียนุเตคืออันวัดแบบกรมนี้หรือก็อันวัดแบบลูกเสร็จปูคือบรรดาอ่อนกระจุงโจลตะคลงตรงม้วนโดยอันวัดในคลงสมัยสังเครียมประเจ้าในคลงปิภพโลกนุเตคือเจ้าปัตติวัดนำใบลัทธิประเชียนตะปไตยนำใบสถิมนุนำใบไอกระเรศประเทศกัมพูชีดำใบเพียบรงเรื่องในประเทศเชียดดำใบรัวสูลเชียมวยประเทศเนียนเนียครองดำบอลนังขนงไปพบโลกสำหรับกองขมายนังยุวชนขมายนังประเชียปรดขมายมันแมนสำหรับมัดแพะกลัวซาตัวครวนนุติกำลังขมายขนงสรกเชียกำลังปะในวัดสำคัญนังจำบัดนะ
chiếc bí sách cứ dư vật chốn bánh nhà vốn nè rắc tạ ca nè sốc khmai nè rong cua bà sóng lạc. Kế miễn tùm nét tùm nấu chế môi khmai khổng sốc nâng cài sốc. Đức này, miễn nè ná ai ở rùm liêng ca to su bạc đề vật bạc nê bàn tê. Bạc đề vật bỏ căng ác hạng xa chế đạch hạng. Nét đất nông khmai chế bánh nhà vốn khmai đài squal bạc ổn rạc chết trời tay bị cha rà ná dọc đầm lây sạc con nghe nế nơi khổng bị thốp lúc mọc ác lùi vật. Trời pra bạc chế kể tê thăm mây đàm bây bạc đề vật xâm ra chục chế. Trời bưng lư con cháu chế dụ vật chôn tam bằng đàn internet tam Facebook tam Twitter tam vật chú lạ. Cứ đàm bây bầm ra bạc tê khám ai dụ vật chôn khám ai ruột bầm ra dụ vật chôn cứ bầm ra con cháu dương tặng ốc nè. Trời bưng răng tùm nét tùm nông dụ vật chôn nâng ổn trạ chết. Dù một chân trái có sáng khuôn ở miền cầm lăng mong muốn, cùng một rung trăm nẻ đất nuông, đại miền tùm lọc bao bạc khám ai, đám bay thơ bạc đề vọt chùm nuốt. Cứ dù một chân khuôn ai đi hai đại trái thơ bạc đề vọt. Cứ dù một chân nồng sốc, đôi chìa dù một chân cài sốc. Xóm chìa muối, ông ca ăn rạc chiệt. Khám ai trái tại bác phân lệch ở thông, bao trò chiếc sắp ở lùi, đám bay kích bị cha là ná, riêng ở bàn chân án, đám bay quân lập hiếp. สไลเพียบนังลัทธิประเทศสปไตยปฏิวัติการชุกไตรแต่บำพลายกำหนดสักเล็ดภูมิพ้องบำพลายกำหนดขบเจียดทองบำพลายระบบสักเล็ดภูมิเรียกเชียนในยมพยมกันแจบอลเตกรัวซานในยมมาฟยาในยมบำบัดการลบล้นตัวครวนแบบอายุติดทอบำพลายระบบขบเจียดอกรมกำหนดสนาเจียดกูรบสติมนุษย์นังอาณาวัตบับอันตรเจียบบำบัดเพบโคเขินปรากำลังอาวุธอกรตกรรมนังบ้าจมหอบันดานปอดเมียนสัตว์ง่ายไปพบโลกเกมียนตุลากาพรมตอนอันตรเจียบ ICC ในประเทศฮอลแลนด์สำหรับบำบัดอกรตกรรมเนียนเนียขมายไตรแต่บำบัดวัปทอนอีกตอนละเพียบปุ่งรังนังกายลมอตุลากาปลัวสรขมายตุลากาเจียมเมปกรลุยเล็กมวยดำใบกูรบสถิมนุเฉลยเพียบมนุษย์คล้องชีวเพียบรอทั้งไงได้ตะเต้องเตือนนึงรัฐบาลคือรัฐบาลขมาในไอ้ได้เฉียมเมปกรลุยกี่ปียังไตรบำบัดวัปทอสักเรภูมิเรียกเชียนในยมกรมลินในยมคณะรัฐมนตรีขมาในนั่งสถาบันเนี่ยนี้คือจะกล้มเนี่ยปกรลุยกี่ใบไตรบำบัดอายุติดทอสังกมเมียนการับโอยกได้ทรีขนมสกเจดามด้านใบสังกมกับประเชียปรับเมียนกบมายุบจนจะประเทศชาติขมายตรายอันวัดนโยบายสังคมมากระสันติสกสังคมดับใบต่อเชียจิตขมายจังมูลสกัดได้สามในทางประเทศปรารถขมายเชียบจ่าอำนาจประเทศเชียขมายอาจารย์ดอกเนี่ยนโยบายครุบเปรียดแต่งออกก็จะบอความเท้าปะประเทศจนขบเชียบ้านช่วยเพื่อการบรรลอมยกยวนมกช่วยบอชนาวมันเนี่ยมันเนี่ยบอกส่วนใบหรือบุญดองปราจะขมายได้หล่อลบปานชั่วขมายเชียงเหมยเลียนเนี่ยบรรลอมชั่วปิดเชียงเหมยเลียนยวนรอบเลียนคือดำใบอ่อยปะประเทศจนเนี่ยนี่เองทำไมผมอาจต้องเลือกบอปะประเจจนอายองยวนขบจิตนิบานเจเต้มันอาจมันโตอ้อยบอปนิกรุบกรองทำไมเจเต้ดัชนีกาบชนาวมันตรมตรตีประเจจทำไมมันไตรต่อตัวยกหลักตาพอลในกาบชนาวนิตีกันนะปะสองกรุจิตเบาต่อตัวยกหลักตาพอลนิคือเจ้ากันนักปะส้มกลลมขบเชียดรัวสกเยี่ยงขยมยวนครบเกลาดาวจนปลายกาหายเกี่ยหายอ้อยปะประชังโจลบอสนาวดำใบใจทีส้มกลลมขบเชียดบรรโตแต่ประเชียดจิตขมายใจเถื่อไว้คือเตรียมจะซาตกอ่อมนายขลุนหายกันขับอ้อยชั่วขนมกลดักไหลในอ่อมนายนี่คือเถื่อปะเดวัดเตรียมเตี้ยไอกระดิปรเตสันดังฮอนไซนังระบบปลายกาปะประเชียดจนสันดำใบรีบจำประเทศออมเมียนสถิตประเทศตะปไต้เทวดาบอชนาทดอยสไรหนึ่งยศติดทวนและเปียกราวเป็นชนะหายคืออำนาจในพลังกลดักไตประเทศเชียงหายสมอ้อยอันตรเชียงคือประเทศดับประมุนในเขตปรมเพียงมาภัยใบตุลาเมย์ปวนประมุนระกายสมุยหนึ่งองค์การสหประเทศเชียงช่วยดัดไล่ดอกอำนาจจังปีฮอนแซนอ้อยบ้านดอกอำนาจปีปะประเทศชนอ้อยบ้านเชียงสถาปน์พรุ่งสกขมาเชียงประเทศอัตมนุนปีดองหมอกหายพรุ่งคณะปะ
สังคูเชียร์อัตตอนเมียนอำนาจในขนมได้ในลายเต้ของปีนี้ส้มอ้อยองกาสหประชาชาติเรียบจำอ้อยประเทศขมายอ้อยประเทศเชียร์ขมายเรื่องระบบทำไมดอกบอสประเทศมาเต้ช่วยเอาขมายอันละวัดกาบอสนับโดยสายยึดติดท้อเรื่องหนักกรุบกรองเจ็ดช่องมาจับขนมระยะเปลดอกคลายรถให้ส้มอ้อยเก็บอันต่อช่วยประเทศกัมพูชีเอาดาดอกไฟประเทศตะปไต้สั้นเอาบานซ้ำตะเพ็ดสั้นบังตัวปีอันตรกาลนิฮายเติบเอาการสหประชาชาติอาจดอกแรงประเทศขมายคือประกุลอ้อยขมายและดักนอนตามบักรัฐธรรมนูญทำไมกรมเอาโจขนมระบบไรใสแบบนิติบายุประชนต่อสู้สำหรับบานโกลดานิบานคือเจตนาได้ระบบยุประชนดอกทมเทนนะคือเจตกาปลอบไปนะสภาสัตว์ขมายโปรธาเทือไว้เทือไอหอยกลมตกลายบังการเกยนี่เจียสำนางระบอกขมายได้ร่วมในชนามปีปอนระบายหรือสะตะวัดตีมาภัยมวยนี้ได้ขมายจานจำนวนปาราใจมาหายหายยุบจนยืนประชีพเชิดยืนกระทรงสมัยนี้บานแต่ตัวจกใจขมายใจแต่เทือปะในวัดกาชุกอ้อยสำไรต่อตัวบานใจจมเนี่ยนำใบยุบจนขมายนำใบโกนใจขมายนั่งสังกุมขมายกลมรงจำอ้อยและกันอำนาจเทือจำนวนยืนอ้อยซอกโกนได้ทมใบคือไอกริประเทรมลมระบบรายการริชินยมกรมนิยมก่อสร้างในอันวัดเสรีเพียบลัทธิประชาธิปไตย